보통 심장병이 진행되었을 때 보일 수 있는 증상은 강아지의 경우에는 가벼운 기침 또는 호흡 곤란, 그다음에 조그만 운동하면 힘들어하는 운동 불내성 같은 증상들이 있을 수 있고 간혹 쓰러지는 증상을 보이는 아이들도 있습니다. 또한 폐에 물이 차거나 아니면 이제 가슴에 물이 차는 폐수종 또는 흉수와 같은 이제 증상들을 호소하는 경우도 있고요. 이제 그런 경우는 극심한 호흡곤란으로 증상이 나타나기도 합니다. 고양이의 경우에는 대표적으로 동맥혈전색전증이라고 하는 증상인데요. 이 증상이 나타나게 되면 보통 후지 마비 증상과 후지 냉감이 발생을 하게 됩니다. 뒷다리로 가는 혈관을 이 혈전이 막으면서 생기는 이제 증상이라고 보시면 되겠습니다.